อุ๋งอิ๋งทำแบบนี้ เชื่อได้เลยว่าหลายคนมีความสุข เฮ็ดแบบใดนั้น ก่อนอื่นขอกล่าวคำว่า สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล มาช้าแหน่จักนิด มาช้าแหน่จักหน่อย ตามสโลแกนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา ถึงแม้น้ำมันมันสิขึ้นส่ำใด ก็มาพบพี่พบน้องคือเก่าคือเดิม มันก็จำเป็นเนาะพี่น้องเนาะ ก็ต้องทำใจครับ เกิดมาในยุคนี้แล้ว สิ่งที่บ่เคยได้เห็น เฮาก็ได้เห็น ดังนั้น อย่างเดียวเท่านั้นครับ คือทำใจ อยู่ร่วมกับมันให้ได้ หันมาเว้าฮอดจอดถึงเรื่องราวของสาวน้อยมหัศจรรย์ครับ สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนำเด้อครับเด้อ มื้อนี้ครับ เป็นมื้อหยุด เป็นมื้อเดินทาง เป็นมื้อพักผ่อน อีกมื้อหนึ่งของหล้าน้อยอุ๋งอิ๋ง มื้ออื่นครับ วันที่ 27 ไปแสดงที่จังหวัดร้อยเอ็ด วัดป่าโนนนางชื่น บ้านแสนศรี ตำบลดงครังน้อย อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด อยู่บ่ไกลบ่ไกลบ้านหล้าน้อยอุ๋งอิ๋งเนาะ ถือว่าไปพักไปผ่อนที่บ้าน ถึงมื้องานมื้ออื่นก็ขี่รถไปงานได้ ส่วนวันที่ 28 ครับ โรงเรียนบ้านนาคำวิทยา ตำบลแดงหม้อ อำเภอเขื่องใน จังหวัดอุบลราชธานี หล้าน้อยอุ๋งอิ๋ง มื้ออื่นมีงานสองงานครับ มื้อฮือ บ่แม่นมื้ออื่นนะ มื้อฮือ มีงานสองงาน นั่นคือ รถแห่ในช่วง 15 นาฬิกา ในอุบลตลาดดอนกลาง พี่น้องมิตรหมอแคนแฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งกันหลายๆ เด้อครับเด้อ มาพี่น้องมาเว้าเรื่องราวของหล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋งทำอย่างนี้ เฮ็ดให้หลายๆ คน ผมเชื่อได้เลยว่า เมื่อได้เบิ่ง เมื่อได้แยงแล้วมีความสุขครับ ที่ได้เห็นหล้าน้อยอุ๋งอิ๋งเป็นแบบนี้ ทำแบบนี้ ให้พี่น้องเบิ่งภาพครับ หล้าน้อยอุ๋งอิ๋งทำให้มีความสุขแบบใด นี่คือเสียงหัวเราะ นี่คือภาพหัวเราะเนาะ นั่งคุยกันกับแม่ อยู่ไสครับ ตามภาพพี่น้องก็จะได้ฮู้ได้เห็นว่าหล้าน้อยอุ๋งอิ๋งนั่งอยู่หม่องใด นี่ล่ะซุปตาร์ติดดิน กินส้มตำ ณ ยุคปัจจุบันของจริงของแท้ นี่คือการอยู่การกินของหล้าน้อยอุ๋งอิ๋ง นี่ครับ ทีมรถตู้หรรษา รถตู้พาม่วน นั่งอยู่ข้างร้านสะดวกซื้อ มีพ่ออาชิตะ พ่อนนท์ หลายผู้หลายคนร่วมเดินทางมื้อคืน มาทางกำจังหวัดศรีสะเกษ นี่คือซุปตาร์ที่มาสร้างสีสัน ซุปตาร์ที่มาสร้างความสุข ให้กับมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน ผู้เจ็บผู้ไข้ ผู้ใดครับ ผู้ว่าเจ้าของขัดข้องในเรื่องต่างๆ ในหลายๆ สิ่ง ในหลายๆ อย่าง อยากประสบผลสำเร็จ ก็มาบนบานศาลกล่าวกับหล้าน้อยอุ๋งอิ๋ง นี่คือเป็นซุปตาร์แห่งยุคปัจจุบัน ที่เป็นที่พึ่งทางใจให้กับหลายผู้หลายคน สามารถยืนหยัดมีชีวิตสู้กับโลกกับภัยได้ นั่นคือสิ่งที่มันเกิดขึ้นโดยแท้จริงอีหลี สำหรับมื้อคืนที่ผ่านมา โอ้ย พี่น้องมิตรหมอแคนแฟนหมอลำทางด้านอำเภอชำนิ จังหวัดบุรีรัมย์เนาะ ทางด้านอำเภอชำนิ การเว้าการจากะสิผสมผสานกันระหว่างโคราช โคราชกับภาษาของทางบุรีรัมย์ อันนั้นคือภาษาขแมร์ กะสิผสมผสานกันแหน่ การเว้าการจา มันก็สิไปทางโคราชแหน่ มื้อคืนหลานน้อยอุ๋งอิ๋งก็ยังได้ไปหยังครับ อยากสิไปเบิ่งลิเกว่าซั่น ลิเกก็แสดง 3 ทุ่มคือกัน ก็ลิเกชื่อดังเนาะ ลิเกชื่อดังที่พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน ทางอีสานใต้ก็สิฮู้จัก ทางด้านบุรีรัมย์ก็ ไอ้นี่ละ อีสานใต้ทั้งบุรีรัมย์สุรินทร์นี่ก็ฮู้จักครับ ถือว่าเป็นลิเกชื่อดัง เล่นอยู่ทางกำ เพิ่นก็เว้าฟังภาษาของเพิ่นเนาะ เป็นภาษาที่เป็นที่เข้าใจกัน สร้างความสุขความม่วนซื่น หลานน้อยอุ๋งอิ๋งก็ไป อยากฮู้อยากเห็นครับ ว่าเขาเฮ็ดจั่งใด แต่ว่าไปนั่นในช่วงที่เขาเตรียมเนื้อเตรียมตัว ก็บ่หันที่สิไปหลังเวที ไอ้คณะลิเกเนาะ ก็ไปได้แค่ให้กำลังใจข้างหน้า สิ่งที่มันเกิดขึ้น มิตรหมอแคนแฟนหมอลำ เฮาสิได้เห็นว่าหลานน้อยอุ๋งอิ๋งไปหม่องใดก็ตาม หลายผู้หลายคนก็มีรอยยิ้ม หลายผู้หลายคนแนมเป็นหยังครับ เป็นตาดวงเดียวกัน หันมาแนมบุคคลคนเดียว ที่สร้างเนี่ยครับ สร้างจุดเด่น สร้างประกาย สร้างออร่า เว้าง่ายๆครับ เป็นคนมีออร่า ถึงแม้ว่าจะอยู่ในไอ้ผู้คนมากมายหลายผู้หลายคนก็ตาม แต่สายตาที่มองเข้ามาในกลุ่มที่หลาน้อยอุ๋งอิ๋งอยู่นั่น ก็คือแนมหลาน้อยอุ๋งอิ๋ง นี่คือออร่าแห่งซุปตาร์ การอยู่การกินของหลาน้อยอุ๋งอิ๋งก็เป็นที่จับตามองของเหล่าบรรดาสื่อต่างๆ ในการดำเนินชีวิตของหลาน้อยอุ๋งอิ๋ง หรือว่าวิถีชีวิตของหลาน้อยอุ๋งอิ๋ง ที่ปฏิบัติโตมาตั้งแต่แรกเริ่มเดิมที เฮาก็สิเห็นว่าไปนอนตามวัดตามวา แม่นบ่ครับ กินข้าวน้ำตามปลาก็อยู่ในวัดอยู่ในวา แต่กี้แต่ก่อนเป็นแบบนั้น หลังจากที่ชื่อเสียงเริ่มดังขึ้นมา ก็เริ่มหันวิถีชีวิต ไปนอนตามรีสอร์ท ไปนอนตามไอ้บ้านพักต่างๆ เพื่อหยังครับ เพื่ออำนวยความสะดวกให้กับตัวเจ้าของเอง เพื่อป้องกันแฟนคลับ FC ที่หยังครับ ที่เพิ่นบ่ฮู้บ่ทราบ เพิ่นก็อาจสิมารบกวนเวลาหลับเวลานอนได้จั่งซี้นะครับเนาะ เอา สำหรับคลิปนี้ฝากตอนเรื่องราวแห่งความสุขของหลาน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้ากับบรรยากาศฮ้อนๆ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม